오늘 알아볼 건강 정보는 겨울철 기침 완화에 도움이 되는 음식 3가지에 대해 알아보려고 합니다. 영상 끝까지 시청해주세요. 첫째, 감귤류입니다. 비타민C가 풍부하게 들어있습니다. 이 성분은 강력한 항산화제 작용으로 기관지 내의 염증을 줄여주고 가래를 제거하는 데 탁월합니다. 둘째, 배입니다. 배는 기관지와 호흡기에 좋은 과일로 목의 염증과 가래를 완화하는 데 도움을 줍니다. 배를 먹을 때 특히 배즙으로 먹어도 좋고 꿀과 함께 갈아 마셔도 기관지에 효과가 있습니다. 셋째, 생강입니다. 천연 항생제로 불리며 외부로부터 독소와 바이러스의 침입을 막아줍니다. 특히 생강은 가래를 사겨주며 기침 증상을 완화하는 데 도움이 됩니다.